在温哥华圣乐团30周年庆祝特辑里面 BOS 青年圣乐小组和以马内圣众团是选了这首的16世纪文艺复兴期 Palestrina 所作的一首很特别的圣颂，就是叫做赞美圣哉三一神。 我哋好想藉著呢首詩歌咧，係為到神點樣喺過往30年咧，為到温哥華聖樂團咧帶嚟好大嘅祝福，亦都藉著温哥華聖樂團為到整個世界好多嘅人咧係帶嚟好大嘅祝福。藉著獻上音樂去讚美神。咁啊，呢首嘅詩歌係用拉丁文唱出嘅，不過其實就係好簡單嘅歌詞，就係讚美聖潔蒙福嘅三一神，聖父、聖子、聖靈，阿利路亞。 赞美圣洁荣耀嘅三一神，圣父、圣子、圣灵，阿利路亚。我哋咧愿望所有嘅荣耀归于上帝。